ส้มจูนเรื่องประนิทินขมายเรื่องเปียโนลวยประนิมกฏเมียนิตีนมวยดำนาถาเมียนแปรมหากษัตริย์มวยแปรอองแต่สดายิงเตอร์ประเปียบประยุเชียนหอยดอกมกกขนงประอบเมียอ้อยใสมเนะทายแต่ซานเนอแปรปุ่นเลียแผลหอยแปรอองสดายเจงเตอร์บอบวันจมวยนังเซนาสาวเทียพองស្រីចាំរក្សាមកត់នោះងួយដេកក៏ដេកលក់ទៅកាលនោះមានពៀណូមួយចុះពីលើដើមឈើមកឃើញស្រីនោះដេកនោះពុកនឹងខ្លួនប្រាណក៏លួចបើកប្រអប់យកព្រះមកត់ទៅពាក់រំបងអ៊ុតគ្នាលើមកឈើរួចលាក់ទុកទៅស្រីនោះភ្ញាក់ឡើងឃើញប្រអប់បើកបាត់ទាំងព្រះមកត់ផងក៏ភិតភ័យក្រៃពេកគិតថាខ្លួនមុខជាស្លាប់ដោយសារព្រះជាជាប្រកតក៏ខំរត់រកព្រះមកុដពុំឃើញឡើយហើយស្រែកទ្រហោយំព្រះមហាក្សត្រស្ដេចមកអំពីបបបាញ់ស្រីនោះក៏ក្រាបបង្គំទូលដោយដំណើរអំពីងួយដេកដេកលក់ទៅមានចៅលួចព្រះមកុដបាត់ព្រះអង្គឲ្យសេនាយោធាមកដើររកគ្រប់សពអន្លើស្រាប់តែប្រទះឃើញចៅនៃសាមនៈកាន់ស្នាដើរបាយសัตว์ដើម្បីលក់ចិញ្ចឹមជីវិតសេនាយោធាអាមាត្យក៏ចាំចាប់ចាប់ចៅនៃសัตว์នោះនាំបណ្ដាមកក្រាបបង្គំទូលព្រះជាថាវានេះវាជាចៅលួយព្រះរាមគាត់ហើយដាក់ឲ្យចៅក្រមជំនុំជម្រះចៅក្រមពិចារណាសួរទៅចៅនៃសัตว์នោះអ្នកនៃសัตว์នោះក៏ឆ្លើយតបថាខ្ញុំពុំបានលួចព្រះមកុដទេខ្ញុំស្វែងរកបាយស័ក្តិក្នុងព្រៃទេតាខ្ញុំពុំបានមកជិតព្រះពលានេះឡើយចៅក្រមក្រាបបន្ទំគុំទូព្រះមហាក្សត្រថាវិញនេះឯងជាចៅកំណាចឥតមាននរណាមួយហ៊ានមកជាន់ព្រៃនេះទេរឿងនេះចាំបាច់ជំនុំថ្មីគ្រាន់តែជាការគៀបវាសួររកព្រះមកុដឲ្យឃើញប៉ុណ្ណោះបានហើយព្រះអង្គបង្គាប់ឲ្យគៀបចៅនេសាទនោះចៅនេសាទនោះពុំមែនជាចៅលួចទេតែឈឺណាស់អត់ទ្រាំពុំបានក៏សែកថាម្ចាស់ខ្ញុំអើយខ្ញុំជាចៅព្រះមកុដមែនខ្ញុំយកទៅឲ្យមហាសិទ្ធិបិទ្ធមហាស្រីប្រើខ្ញុំឲ្យមកលួចគាត់នឹងឲ្យរង្វខ្ញុំព្រះមហាក្សត្របានជ្រាបឲ្យទីចាប់មហាសិទ្ធិយកមកពិចារណាមហាសិទ្ធិឆ្លើយថាខ្ញុំព្រះបាទអង្គម្ចាស់ពុំបានប្រើចៅនេសាទនេះឲ្យលួចព្រះមកុដទេពួកចៅក្រមក្រាបបង្គំទូលឲ្យគៀបមហាសិទ្ធិលោកមហាសិទ្ធិត្រូវគៀបឈឺខ្លាំងពេកអត់ទ្រាំពុំបានក៏ឆ្លើយថាម្ចាស់ខ្ញុំអើយខ្ញុំប្រើចៅនេសាទនេះឲ្យលួចព្រះមកុដនេះមែនតែខ្ញុំយកទៅឲ្យរង្វាន់ចៅបុរហិតទៅហើយចៅក្រមក្រាបបង្គំទូលឲ្យចាប់បរិហិតនោះពិចារណាទៀតបរិហិតឆ្លើយថាម្ចាស់ខ្ញុំអើយមហាសិទ្ធិនេះពុំបានយកព្រះមកុដមកឲ្យខ្ញុំទេចៅក្រមក៏ក្រាបបង្គំទូលឲ្យគៀបបរិហិតនោះទៀតបរិហិតមិនដឹងខ្លួនសោះតែលុះត្រូវគ្នាឈឺខ្លាំងពេកអត់ទ្រាំពុំបានក៏ស្រែកថាសូមឲ្យម្ចាស់បន្ធូរបន្តិចហើយឆ្លើយថាម្ចាស់ខ្ញុំអើយមហាសិទ្ធិយកព្រះមកុដមកឲ្យខ្ញុំមែនតែខ្ញុំយកទៅទុកឯព្រៃឧសៀនទៅហើយព្រះមហាក្សត្រទ្រង់បង្គាប់ឲ្យទៅរកឯព្រៃឧសៀនក៏អត់នរណារកឃើញសោះទ្រង់ឲ្យគៀបទៀតគ្រានោះព្រះពលទេពសេនាបតីឡើងទៅក្រាបបង្គំគាល់ឮសម្រែកបរិហិតមហាសិទ្ធិនឹងចៃនិសាស័យយំរំពងដូច្នេះក៏រំពឹងគិតដៅប្រញ្ញាថាបើនៅតែគិតដូច្នេះបរិហិតមហាសិទ្ធិនឹងចៅនេសាទនេះមុខជាស្លាប់ជាក់ជាមិនខានឯព្រះមកុដក៏បាត់ពុំឃើញទើបក្រាបបង្គំទូលសូមយកសក្តីនោះទៅពិចារណាព្រះមហាក្សត្រទ្រង់ប្រជាអនុញ្ញាតឲ្យព្រះពលទេពសេនាបតីយករឿងនោះទៅជំនុំពិចារណាជាមួយនឹងពលសេនាបតីព្រះពលសេនាបដីក៏នាំជូនទាំង3ទៅឃុំក្នុងរោងមួយមានចិញ្ចាំងចិត្តលុះវេលាយប់
เอาสมีมเนี่ยตีลบและขลวนปูนจำสนับปีกลาจินแจงก้มเอาเนี่ยตั้งใบเนี่ยดังเกรียนโนมห้าสิไทยในใจให้แต่อันตรายเงียบชื่อดอมหลังรู้แต่ใจในสัตว์ในไอ้ไอ้ใจในสัตว์จ้ออันปลาใจไอ้ลูกแปมกดเปลี่ยนกะบ้านจิตใจลอยแต่อันน้อมไอ้ลูกทุกได้ลมบ้านละอันอยู่ใช่ไหมไอ้ใจในซาชายทาลูกเอ้ยขย่มปมบ้านลูกแปรมกดบอกไอ้ลูกเตะตาเกะเกียบขย่มชื่นนะอัดตรองปมบ้านตึกช่วงชายดะลูกไอ้แต่บ้านรถคลุ้มเกศันเตอร์บอระฮัดก้อนเย่เตะเตะเตอร์มหาชายทาเนี่ยไอ้บ้านยกแปรมกดแต่อันปีงกะบ้านจิตลอยดะอันมหาชายชายทาไม่จากขย่มเอ้ยเกะเกียบขย่มชื่นนะอัดตรอมผมบานตึกย่อมฉลาดดั่งโลกห้อยซัวเตอร์บัวหัดเป็นท่าจำนายคางโลกย่อมผมบานเอาประมกดเตะไม่ก็โลกถ่ายเอาห้อยท้ายโยกตึกตกแอบไปอุเชียนเอาเกตโรผมเคยใช่ไหมบัวหัดฉลาดท่าเอ้ยโลกปมปิจารณาอ้อสักได้ทราบแต่เก็บชื่อนะย่อมเจ้าแต่ท่าเอาแต่รูปีหมดเตอร์เอาแต่โลกบรรทุกจงมือบรรเทปนัตเตสมีสดับเลยเจ้าก็กัดเปี่ยใจในศาสตร์มหาสายนังบอระหัดโยกตะจูงประโพลเตวสนาพได้จุ่มนมจุ่มแบกท่าใจในศาสตร์มหาสายนังบอระหัดนู้ปุ่มมันจะจ่าวลอยหายประโพลเตวสนาพได้เอาจึงเพื่อประมกดเมียมวยโดยประมกดปีมนโยกตึกไฟประมังศาสตร์หายโยกได้เตยประปีประยุชิมหลังเตียดตกประมกดนู้ในที่ดัดได้เอาใส่ดัดได้นู้นึกท้ายแต่ซาดามท่าไอ้เพื่อจะได้ลุ่มหายเมื่อบ่มนำการนำเมียนจ้าหมุนโดยแปลมกดติดไอ้ไซไอ้กราฟลังดามไซนูสไลท์แปลพูดเตี๊ยบชนะปัดใดก็เอาชนะโยเทียงอามาตปุ้นจำขลอมือหอแปลมหาศาสตร์ได้เจงเตะบอกบังโดยมุนเปียโนดอดได้นุ๊กจ่อองปีเชอร์ตะก้นเมื่อไซนูโยได้ลุ่มปุ้งกุมร้าก็บ้าประอบลุยแปลมกดหยกเตอร์เปียรอมบ่งอุกเนียในเลือจงเชอร์เติบใส่นุใส่ท่าเปอร์อาสวาลุยแปลมกดออสเซนาโยเทียมาได้จ้ำยิ้มก็ประหยับกรุบเนียใส่ท่าสวาลุยแปลมกดแต่เละน้องรุ่งเชอร์ลุยแปลมหากสัตว์ตรงยิ้มติดดาวแปลปุ่นเลี้ยเหยียดใส่ในออสเซนาโยเทียมากราบบังคมตู้ตามดำนาสับกรุบแปลมหากสัตว์ตรงมังกบอ้อลางดาวมือดูเชอร์เคยแปรมกดแต่งจ้าแต่งทำไมโยมกทำไมแปรอ่องแปรอ่องมีแปรบนตุธาเอาสวานในติตาได้ลุยแปรมกดนี้สกดนี้บ้ากุมบานแปรโพลเซนาเตปได้มกจุ่มนมพิจารณาเตซ้อมจากกรอมโรคผมเคยเล่ามกจิกีบบรหัตมหาใช้นังใจในศาสตร์ตราแต่สลับผมคานไอแปรมกดอันก็บัดอาสาบองเปรอองมีนพระบรรทุดิฉันหายตรงปริจิตเตียนพอสอบสาธกาดอเปรโพลสินาปัดได้ชีอาจารย์นี่กันได้จุ่มนมหาวบาดเรื่องดิเตียนขมาได้มีนจุ่มน้องจึงทาเปียโนลูกแปมกดส้มจอบตรำตาปนาสันบัดสันจะบองโอนเป็นจุดในเรื่องดิเตียนนี้ส้มคงพลิกจุดจุดบทตรงสับสแตรทไลค์คอมเมนต์แชร์ต่อออกเนียดามใบตัวบ้านในเรื่องดิเตียนทำไมจีจานเตียนปีชแนลบอกยืมขยมSo, awkward.